안녕하세요. 청정한 가을이 깊어가고 있습니다. 이번 가을엔 책을 가까이 하고 마음을 고요히 하고 싶었던 바람과는 달리 하루하루가 더 분주한 것 같습니다. 여러분은 어떠신가요? 행복한 꽃 이야기, 오늘은 가을의 상징과도 같은 국화꽃에 대하여 알아보려 합니다. 국화는 장미, 튤립, 카네이션과 함께 세계 4대 절화로 꼽히는 꽃이랍니다. 절화란 꽃바구니나 꽃꽂이, 꽃다발 등 장식용으로 사용될 꽃을 가지나 줄기채 꺾는 것을 말하는데, 그만큼 세계적으로 많은 사람들의 사랑을 받고 있는 꽃이랍니다. 또 일찍이 동양에서는 매화, 난초, 대나무와 함께 사군자의 반열에 오른 귀한 대접을 받는 꽃이기도 한데요. 아마도 옛 선비들은 서리빨이 성성한 가을 날씨에도 꿋꿋이 피워내는 국화꽃을 보고 그 기상과 지조를 귀하게 여긴 듯 합니다. 국화는 국화과, 국화 속의 관상식물로서 전 세계 각국의 산과 들에서 피어납니다. 잎은 어긋나고 갈라졌으며 가장자리에는 작은 톱니들이 있습니다. 지금은 생장 환경이나 원예 기술의 발달로 사계절 내내 꽃을 볼 수 있지만 주로 가을에 피는 꽃입니다. 꽃색은 품종에 따라 노란색, 흰색, 붉은색, 주황색 등 다양합니다. 국화는 2,000여 종이 넘는 품종들이 알려져 있는데 지금도 계속 새로운 품종들을 개량하고 있다고 합니다. 국화는 꽃 모양에 따라서 홑꽃, 겹꽃, 아네모네형, 폼폰형 등으로 나뉘고 이용 형태에 따라서 스탠다드형, 스프레이형 등으로 구분합니다. 또 꽃의 크기에 따라 대국, 중국, 소국으로 구분되기도 하는데요. 대국은 꽃의 지름이 18cm 이상으로 굵은 꽃대 하나에 한 송이의 꽃을 피우는 스탠다드형이고, 꽃대 하나에 여러 송이의 꽃을 피우는 스프레이형은 꽃이 작아 중국 혹은 소국으로 분류됩니다. 국화의 꽃말은 그 색깔에 따라 다양한 뜻이 있습니다. 흰 국화는 성실, 감사, 진실, 노란 국화는 실망과 짝사랑, 빨간 국화는 사랑, 분홍은 정조, 보라는 내 모든 것을 그대에게입니다. 우리 선조들은 일찍이 국화는 맛이 달고 오래 먹으면 몸 안의 원기와 혈액에 이루어 몸이 가벼워지며 노화를 예방해 장수하는 약초로 여겨왔다고 전해져 옵니다. 현대에 이르러서는 무언가를 보지 않고서는 하루를 보내기 힘든 시대를 살아가는 사람들에게 눈의 피로를 완화시켜주고 환절기 걸리기 쉬운 목감기와 기관지 보호, 해독작용 또한 뛰어나 꽃차로 각광받고 있다고 하네요. 유럽에서는 국화의 일종인 캐모마일을 약용식물로 재배하고 차로 만들어 애용하고 있습니다. 우리가 카페에서 친숙하게 만날 수 있는 캐모마일 허브티는 불면증과 신심 안정에 좋다고 알려져 있지요. 국화 이야기를 하다 보니 떠오르는 시 한 편이 있는데 잠시 감상하고 야생에서 피어나는 들국화와 국화의 전설도 알아보도록 하겠습니다. 미당 서정주님의 국화 옆에서입니다. 국화 옆에서. 서정주. 한 송이의 국화꽃을 피우기 위해 봄부터 소쩍새는 그렇게 울었나 보다. 한 송이의 국화꽃을 피우기 위해 천둥은 먹구름 속에서 또 그렇게 울었나 보다. 그립고 아쉬움에 가슴 조이던 먼 젊음의 뒤안길에서 인제는 돌아와 거울 앞에 선
내 누님같이 생긴 꽃이여. 노란 내 꽃잎이 피려고 간밤에 무서리가 저리 내리고 내게는 잠도 오지 않았나 보다. 철모르던 시절부터 좋아하고 가끔 암송도 했었는데 시 속에 담긴 깊은 뜻을 이제는 조금 알 듯하네요. 두 번째 소개할 꽃은 들국화입니다. 많은 종류의 국화꽃이 대부분 재배종이지만 가을 들녘과 주변 산비탈에 돌보는 이 없이도 무리지어 피고 지는 국화과 꽃들을 들국화라 불러왔지요. 하지만 정작 들국화란 이름을 가진 꽃은 없습니다. 꽃들이 비슷비슷하고 구분하기 쉽지 않아서인지 그냥 들에 피는 국화로 알고 있었네요. 그런 예쁜 들국화가 있어 더 아름다운 가을을 맞이할 수 있는 것 같습니다. 들국화는 국화과에 딸린 여러 해살이 풀이이며 가을철을 대표하는 꽃으로서 산과 들에 저절로 나는 야생 국화입니다. 겨울이 되면 잎과 줄기는 말라 죽고 뿌리로 겨울을 납니다. 집에서 가꾸는 국화와 비슷한 꽃이 피는데 국화보다 작고 향기가 그윽하며 색깔이 고와 싱그럽고 청초합니다. 들국화에는 산국, 감국, 뇌향국, 구절초, 해국, 개미취, 쑥부쟁이 이 밖에도 여러 종류가 있습니다. 들국화라 불리는 꽃 중 대표적인 것은 구절초, 쑥부쟁이, 해국, 감국, 산국 등이 여기에 포함될 것입니다. 다른 꽃들도 그렇지만 구절초만 해도 그냥 구절초가 있는가 하면 한라구절초, 포천구절초 등 다양한 구절초가 있습니다. 구절초란 이름 외에도 선모초, 익모초로 불리기도 하는데요. 선모초라는 이름은 흰꽃이 신선보다 더 돋보인다 하여 붙여진 이름이고 신선이 어머니에게 주는 약초라는 뜻도 있습니다. 익모초라는 이름은 어머니에게 유익을 주는 약초라는 뜻을 가졌습니다. 구절초는 5월 단오에 줄기가 5마디가 되고 9월이 되면 9마디가 된다고 합니다. 그래서 구절초라는 이름을 얻었고 음력 9월 9일 채취를 한 것이 가장 약효가 좋다고 전해집니다. 약효는 여인의 손발이 차거나 산후의 냉기 등 월경 장애에 사용되며 여성의 몸을 따스하게 하는 데 좋다고 합니다. 구절초의 꽃말은 고상함, 밝음, 순수, 우아한 자태, 어머니의 사랑 등입니다. 구절초의 맛은 씁니다. 약초로만 사용하는 것이 아니라 꽃을 따서 차로 음용하기도 하는데 차맛도 역시 쓰다고 하네요. 맛은 쓰지만 구절초의 성질은 따스하고 독이 없어 사람에게 좋다고 합니다. 어머니의 사랑을 닮았지요? 진정한 들국화의 원형은 감국과 산국이라 할 수 있겠지요. 감국의 꽃은 500원짜리 동전 크기로 가을이면 우리 산과들에 어김없이 노랗게 피어나는 아름다운 들국화가 바로 감국과 산국입니다. 그 향기가 무척이나 짙어 근처에만 가도 머리가 맑아지는 듯 합니다. 그래서 크기가 비교적 크고 독성이 없는 감국은 꽃을 따서 차로 많이 이용합니다. 산국은 감국에 비해 꽃의 크기가 더 작고 좀 더 흔하게 볼 수 있습니다. 식용으로 많이 사용하는 감국은 사람들이 채취를 많이 해서인지 요즘은 산과들에서 찾아보기가 쉽지 않지만 산국은 여전히 많이 볼 수 있는데 그 향은 감국보다 산국이 더 진하다고 합니다. 소금물에 살짝 데치기만 하면 독기를 뺄 수 있는 산국도
국화차로 쉽게 즐길 수 있다고 합니다. 쑥부쟁이는 산국, 감국과 함께 가을이면 쉬이 볼 수 있지만 역시 우리 산하에서 가장 흔하고 오랫도록 피어나는 것은 쑥부쟁이입니다. 늦여름에서부터 시작하여 늦가을까지 쉼없이 연보라색 꽃을 피워내는 꽃입니다. 꽃 모양이 벌개미치와 비슷하여 헷갈리지만 가을에 산에서 자연적으로 피어나는 연보랏빛 꽃은 거의 쑥부쟁이라 보면 맞을 정도로 흔합니다. 들국화들의 이름을 알았으니 기왕이면 이름을 기억해 주면 좋겠지요? 정확하지는 않지만 꽃의 색깔로 연보라색의 꽃이 쑥부쟁이, 흰 꽃은 구절초, 노란 꽃은 감국과 산국, 이 정도로만 쉽게 기억해도 좋겠습니다. 들국화를 알아보다가 재미있는 시 한 편 발견했는데요. 안도연 님이 쓰신 무식한 놈이라는 제목입니다. 쑥부쟁이와 구절초를 구별하지 못하는 너하고 이 들길 옆에 걸어왔다니 나여 나는 지금부터 너하고 절교다. 재밌죠? 자, 우리도 쑥부쟁이와 구절초 정도는 구별할 줄 알았으면 좋겠죠. 국화에는 재미있는 전설을 가지고 있답니다. 그리스 로마에 타게스라 불리는 남자가 있었는데 이 남자는 유난히 꽃을 사랑하였답니다. 그래서 꽃이 아파하거나 시드는 것을 자신이 아픈 것처럼 싫어했는데 어느 날 그는 직접 시들지 않는 꽃을 만들기로 결심했고 그 꽃은 향기로운 샘물과 자신의 반지를 녹인 황금물로 만들었다네요. 그림에 소질이 없던 그는 예쁜 꽃잎을 따로따로 오려 꽃을 만들었고 땅에 심어 주변 사람들에게 자랑을 했지만 향이 이상하고 바람이 불면 날아가 버리는 꽃송이를 보고 사람들은 그를 놀렸다네요. 자신의 꽃과 자신을 떠난 사람들로 인해 슬퍼하는 타게스를 본 꽃의 여신 플로라는 그 마음을 위로해 주기 위해 타게스가 만든 꽃에 향긋한 향기와 생명을 불어넣어 주었는데 이 꽃이 바로 국화라고 전해집니다. 오늘 가을의 상징과도 같은 꽃, 국화 이야기는 여기서 마치겠습니다. 코로나와 같이 가기로 방침이 정해진다는데 같이 가되 저절로 떠나갈 때까지는 적당한 간격을 유지하면서 지혜롭고 자유로운 시간들이 되었으면 하고 바라봅니다. 마침 노래 윤도현의 가을 우체국 앞에서 들으며 인사드리겠습니다. 여러분 감사합니다. 안녕히 계세요. 가을 우체국 앞에서 그대를 기다리다 노란 은행잎들이 바람에 날려가고 지나는 사람들 같이 저 멀리 가는 걸 보네. 세상에 아름다운 것들이 얼마나 오래 남을까. 한여름 소나기 쏟아져도 굳세게 버틴 꽃들과 지난 겨울 눈보라에도 우뚝 서 있는 나무들 같이
앞에서 그대를 기다리다 우연한 생각에 빠져 날 저물도록 몰랐네. 세상에 아름다운 것들이 얼마나 오래 남을까. 한여름 소나기 쏟아져도 굳세게 버틴 꽃들과 지난 겨울 나무들 같이 하늘 아래 모든 것이 저홀로 설 수 있을까. 가을 우체국 앞에서 그대를 기다리다 우연한 생각에 빠져 날 저물도록 몰랐네. 날 저물